కోసం ప్రజల పక్షాన ప్రజావాణిని వినిపించే ఛానల్ ప్రజా న్యూస్ ఛానల్. అక్షరగళం ప్రజల పక్షం నినాదంతో మీ ముందుకు వచ్చిన ఛానల్ ప్రజా న్యూస్. మలిన పదార్థాలు మన శ్వాస మార్గం ద్వారా శరీరం లోపలకు పంపిస్తున్నప్పుడు ఆ మలిన పదార్థాలను బయటకు పంపించడానికి మన శరీరం చేసే బలమైన ప్రయత్నాన్ని దగ్గు అంటారు. ఎందుకంటే మన శరీరంలోని ఊపిరితిత్తులలోకి స్వచ్ఛమైన గాలి మాత్రమే చేరాలి. కానీ మనం పీల్చే గాలిలో ఘాటైన వాసనలు, మలిన పదార్థాలు, పొగ, ధూళి, దుమ్ము, గాలిలోని సూక్ష్మ జీవులు మన శరీరంలోకి ఊపిరితిత్తులకు చేరటం వలన ఇన్ఫెక్షన్ వస్తుంది. ఆ ఇన్ఫెక్షన్ ను బయటకు తొలగించడానికి దగ్గు మొదలవుతుంది. ఇంకా నీటి కాలుష్యం కారణంగా లంగ్స్ ఇన్ఫెక్షన్ వలన దగ్గు వస్తుంది. అలా దగ్గుతున్నప్పుడు ఊపిరితిత్తుల నుండి గాలి బయటకు వేగంగా రావడంతో ఊపిరితిత్తులలో ఉన్న బ్యాక్టీరియా, వైరస్ బయటకు వెళ్లడం జరుగుతాయి. దగ్గు మన శరీరంలోని ఊపిరితిత్తులకు మంచి రక్షణగా పనిచేస్తుందన్నమాట. దగ్గు నుండి ఎలా ఉపశమనం పొందాలో తెలుసుకుందాం. వేడి నీటిలో లేదా వేడి పాలలో మిరియాల పొడి వేసుకుని తాగటం వల్ల దగ్గు తగ్గుతుంది. దగ్గు ఎక్కువగా ఉన్నప్పుడు ఉదయం నిద్రలేవగానే గోరువెచ్చని నీటిలో తాగాలి. ఇలా చేయడం వల్ల కఫం తగ్గుతుంది. దగ్గు బాగా ఉన్నప్పుడు పళ్ళు శుభ్రం చేసుకునేటప్పుడు బ్రష్ పేస్ట్ కి బదులుగా వేప పుల్లని తీసుకుని నములుతూ చేదును బయటకు ఊస్తుండడం వలన కఫం బయటికి వచ్చి దగ్గు నుండి ఉపశమనం కలుగుతుంది. దగ్గుతో బాధపడేవారు ఉదయం ఇటువంటి ఆహారం తీసుకోకుండా ఒక గ్లాసు గోరువెచ్చని నీటిలో 4 స్పూన్ల తేనె, ఒక నిమ్మకాయను పిండి ఆ మిశ్రమాన్ని తాగాలి. ఇలా రోజుకు 2-3 సార్లు చేస్తే దగ్గు నుండి బయటపడవచ్చు. దగ్గు ఎక్కువగా బాధిస్తున్నప్పుడు ఛాతీ భాగంలో ఎక్కువ నొప్పి కలుగుతుంది. అటువంటప్పుడు వేడి నీటితో కాపురం పెట్టుకోవడం వలన కఫం బయటకు వచ్చి ప్రశాంతత ఉంటుంది. పొడి దగ్గుతో బాధపడేవారు కూల్ డ్రింక్స్, స్వీట్స్ తీసుకోకూడదు. మద్యపానం, ధూమపానం అలవాటు ఉన్నవారు దానికి దూరంగా ఉండటం చాలా మంచిది. నిమ్మరసాన్ని తీసుకోవడం, 1 లేదా 2 తులసి ఆకులు పొందిన టీ తీసుకోవడం వలన దగ్గు నుండి ఉపశమనం లభిస్తుంది. పొడి దగ్గుతో బాధపడేవారు అల్లం ముక్కను నమలడం వలన ఉపశమనం లభిస్తుంది. లేదా అల్లం ముక్కను ఒక గ్లాసు నీటిలో వేడి చేసి ఆ నీటిని తాగడం వలన దగ్గు తగ్గుతుంది. రాత్రి పడుకునే ముందు పటిక బెల్లం చప్పరించి కానీ తేనెను ప్రతిరోజు తీసుకోవడం వలన సాధారణ దగ్గు దూరమవుతుంది. ఊపిరితిత్తులలో చేరుకున్న కఫం బయటకు రావడానికి వేడి నీటిలో పసుపు వేసి ఆవిరి పట్టడం వల్ల కఫం బయటకు వస్తుంది. రాత్రి పడుకునే ముందు ఒక గ్లాసు వేడి పాలలో కొంచెం పసుపు వేసుకుని తాగడం వలన దగ్గు మాయమవుతుంది.